33.2 เอาครับ ขออีกคลิปหนึ่งครับ คลิปที่ 3 ช่วงเช้าๆ นี่ครับ ซ้ำมันได้ยืนเข้าคิวครับ ซ้ำได้ยืนเข้าคิวออกจักหน่อยครับ นี่ๆ ยาวครับ ยาวส่ำใดครับคุณ ปลาบ่เคยกินหรอกครับ แต่ว่าได้เข้าคิวสั่งครับ สำหรับผู้บ่ทันได้จองครับ สำหรับผู้บ่ทันได้จองแมตช์แสน ฟ้าวจองครับ เอาทางพี่ก็ย่างมาอีก เอา ชุมแพฟิชชิ่งก็นั่นน่ะ ครับ เอา มาเร็ว เฮาอาจสิบ่ทันเด้อครับพุ่น ยาวเฟี้ยเลยครับนี่ ชนเลยนะครับ หมายเลขทะเบียน 160 ครับ ถ่ายทอดสดครับ รอน้ำหนัก ครับ ครับ ไปเข้าคิวด่วนเลย ดูตาชั่งอีกแล้วครับ จุด 6 นะ ครับ มื้อนี้ 1.6 เฮาจับฉลากได้ปลา 1.4 1.5 1.6 เป็น 1.6 ครับ ครับ แล้วปลา 2.9 3 กิโล 3.1 เฮาได้จับฉลากเอาเป็น 2.9 ครับ ครับ โอ้ พี่น้องมาครับ หมายเลขทะเบียน 125 ครับ ช่างอ๊อด โอ้ย เบิ่งแน่ครับพี่น้อง เฮียสุมิตรบ่เคยได้สั่งปลา เอาปลามาโชว์นะ นั่น อุ้ย ปลาโชว์นั่นน่ะ เฮียสุมิตรนะ เพิ่นเอา 2.8 นะครับ เรา 2.8 เอาถ้วยมาให้ครับ เราเอาถ้วยมาให้ แม่นเราบินเดียวติมื้อนี้ บินเดียวเราก็ได้มาสั่งปลาครับ นี่ผู้จัดการนี่ มาคนเดียวเหมือนกัน เออ มาคนเดียวครับ ไอ้เอหนี ไอ้เอเราบ่มีผู้ไปรับติ ครับ โอ้ย บ่มีรถมาครับ เอกบสะอ่อนเก่านะครับ เลยบ่ได้มาครับ บ่ได้มาก็ส่งภาพไปเล่าเบิ่งก็แล้วกัน เราสิเสียดายขนาดใดครับ เซียนสวาย มีแต่สวายล้วนๆ ครับ ปลาหยังเฮาก็เอามาสั่งเป็นกิโลกินเงินกันคือเก่าล่ะครับ ช่วงบ่ายเฮาจั่งสิปล่อยปลาเจ็ดเด้อครับ ช่วงเช้าปล่อยสวายไปซะก่อน ครับ แน่นจริงๆ คือเก่าครับ โอเคครับ เป็น 304 นะครับ ทีมงานโดเรมอน รอน้ำหนัก พุ่นครับ มาเร็วเฮาไปบ่ทันครับ ย่างเอาพุ่น ย่างมา 2.0 นะครับ 2.0